오늘은 여러분들이 중국에서 여름에 쓸 수 있는 말이에요 입에 달고 사시면 돼요 이 말만 사자성어처럼 아 날씨 너무 덥다 해 티앤치 헌르허 티앤치 헌르허 문장 속 첫 번째 단어 한번 살펴보겠습니다 날씨라는 단어를 배워볼까요? 날씨 티앤치 티앤치 날씨라는 한자를 잘 보시면 천기 누설할 때 천기예요 하늘의 기운인가 하늘의 분위기인가 어쨌든 천기 그러지 마시고 티앤치 티앤치 날씨는 티앤치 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 여러분들이 매번 느끼는 덥다 춥다 시원하다 이런 날씨 날씨를 중국말로 티앤치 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 문장 속 마지막 단어 배워보겠습니다 뉴스에서 많이 들어보셨죠? 38도로 매우 덥습니다 35도로 정말 덥습니다 덥다 르허 르허 이 발음이 좀 어렵죠 혀를 조금 마시면서 혀 천장을 튕기면서 르허 를 좀 빨리 해서 르허 르허 다시 해볼까요? 르허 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 오늘 배울 문장 속으로 본격적으로 들어가 볼까요? 어 날씨가 너무 더워하며 대답해 중국어로 4글자 사자성어 아니에요 티앤치 헌 르허 티앤치 헌 르허 날씨가 너무 덥다 이런 문장 구조는 이제 어렵지 않죠? 우리가 계속 배웠던 문장 구조입니다 모모가 너무 모모하다 날씨가 너무 덥다 문장 배워볼까요? 날씨는 하늘의 분위기 티앤치 티앤치 강조할 때 항상 써주었던 부사 있죠? 너무 매우 헌 덥다는 르허 르허 이 문장을 합쳐보면 티앤치 헌 르 티앤치 헌 르 티앤치 헌 르 오늘의 문장 다시 읽어보겠습니다 날씨가 너무 더워요 티앤치 헌 르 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 하하하 오늘의 문장을 정리해 봐야죠 그렇죠 그렇죠 배우면 뭐예요? 외워야죠 그렇죠? 날씨 뭐였죠? 어 그렇죠 티앤치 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 자 이거 모르면 저 삐질 거예요 매우 시작 그렇죠 헌 헌 좀 발음 어려웠었어 더워 시작 예예 맞아요 르 세게 르 이 모든 걸 합쳐서 날씨가 너무 되다 너무 덥다이 시작 오 좋은데요 티앤치 헌 르 티앤치 헌 르 티앤치 헌 르 오늘은 너무 추어를 중국말로 이렇게 말합니다 티앤치 헌 르 티앤치 헌 르 티앤치 헌 르 문장 속 첫 번째 단어 한번 살펴보겠습니다 지금 이 현재 그죠? 오늘 오늘을 중국말로 이렇게 말합니다 티앤 티앤 오늘을 말할 땐 약간 너의 질을 사하노라 티앤 이런 식으로 흔들리지 마세요 티앤 오늘 티앤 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 문장 속 마지막 단어 배워보겠습니다 아 추워 아 추워 아 추워 춥다를 배울 겁니다 중국 사람들은 춥다를 한 글자로 말합니다 춥다는 랑 랑 랑 아 춥다 이 한자를 조금 아시는 분들은 이게 냉동화 때 냉자인 것 같아요 냉 그러지 마시고요 춥다 랑 추워 무릎이 굽혀져 랑 춥다는 중국말로 랑 랑 랑 네 그렇죠 려 려 려 덥다는 려 춥다는 랑 랑 랑 랑 오늘 배울 문장 속으로 본격적으로 들어가 볼까요? 랑 이번 문장은 겨울에 쓰시거나 여름에 에어컨이 너무 쎄 이럴 때 쓰는 말입니다 야 오늘 너무 춥다이 찐티앤 헐랑 찐티앤 헐랑 찐티앤 헐랑 오늘은 너무 추워 자 이런 표현을 배울 때는 한국어랑 어순이 역시 똑같다고 보시면 돼요 오늘이 중국말로 찐티앤 찐티앤 자 형용사 수련문에선 반드시 뭘 쓴다? 매우라는 그렇죠 너무 매우 헌 헌 오늘의 핵심 단어 춥다인데요 춥다는 랑 랑 자 이 단어들을 쭉 이어서 해보면 찐티앤 헐랑 찐티앤 헐랑 찐티앤 헐랑 선생님을 따라서 또박또박 읽어보세요 찐티앤 헐랑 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 오늘도 어김없이 문장을 정리하겠습니다 오늘 너의 집에서 하느라 그렇죠 오늘 매우 한 너무 추운 거 와 그렇죠 모아 모아 모아서 오늘은 매우 추워 시작 낮게 하세요 발음을 낮게 하세요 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 감사합니다.